鋼筋米青，斗上飲米酒都有，一幫啊朋友飲醉到街走，搞到我爸爸佢講我計豬鬥，帶我去辟邪揾到個地庫樓。北林大道西右，北林大道東，北林大道東轉北林大道中，北林大道東上有個大耳窿，北林大道中任乜嘢專用，好多親戚朋友見到我都走，笑我冇銀紙，工作都唔揾到，晚晚要來劈酒，飲醉似癲狗，弄我鬥醫院都講我冇藥救。家中雙親歌手個個都咁擔憂，飲醉冇回屋，醉倒在街口。諗下我自